ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यिति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे हरे, राम हरे राम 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 हरे हरे हरे। हरे कृष्ण अंदर हरे के कृष्ण माताजी प्रणाम माताजी। प्रणम माता जी। हरे कृष्ण। మాతాజీ మీరు శ్రీనివాస్ సేవిక మాతాజీ మీరు కో హోస్ట్. చెప్పండి మాతాజీ. హరే కృష్ణ. మీరు కో హోస్ట్. అలాగే మాతాజీ. మాతాజీ హరే కృష్ణ. హరిత మాతాజీ మీరు కో హోస్ట్. ఓకే. సో స్క్రీన్ కనిపిస్తోంది కదా అందరికి? ఓకే. సో నిన్న 18 శ్లోకాస్ చూసాము అని మన నాగరాజ్ ప్రభుజీ చెప్పారు. సో చూద్దాము 18 శ్లోక ఏమిటో. వెరీ గుడ్. హరే కృష్ణ. నాగరాజ్ ప్రభుజీ హరి బోల్ కరెక్ట్ గా చెప్పారు. వెరీ గుడ్. 18 శ్లోకాస్. నిన్న అర్జునుడు చివరికి ముందుగా భగవంతుడు ఏమన్నారు, మళ్ళీ ఒకసారి నా ప్రియమిత్రుడు కాబట్టి ఇంతకు ముందు వివరించిన దానికంటే ఉత్తమ జ్ఞానం చెప్తాను. ఏమిటంటే అసలు నా గురించి దేవతలకి తెలియదు పూర్తిగా, ఈ మహర్షులకు కూడా తెలియదు. మరి దేవతలంటే మనం అందరికంటే వాళ్ళు మరి సత్ప్రవర్తన దేవతల్ని మనం పూజిస్తూ ఉంటాం. అటువంటి దేవతలకు ఇలాంటి గొప్ప గొప్ప ఋషులకు కూడా నా గురించి పూర్తిగా తెలియదు. ఎందుకంటే వాళ్ళందరికంటే కూడా ముందు ఉన్నది నేను కాబట్టి నా గురించి ఎవరికి పూర్తిగా తెలియదు. అందరికీ నేనే మూలాన్ని కాబట్టి. ఇక ఎవరైతే నన్ను అజుడుని అంటే పుట్టుక లేనివాడినని, అనాది అంటే ఆది లేనివాడు, బిగినింగ్ లేనివాడు భగవంతుడు, ఎందుకంటే ఎప్పుడు ఉంటున్నాడు కాబట్టి. ఓకే. సరిత మాతాజీ 21 శ్లోక అన్నారు. ఎవరు వింటున్నామంటున్నారు? ఓకే. ఓకే, వెరీ గుడ్. సో నన్ను జన్మరహితుడిని అనాది అని ఎవరైతే తెలుసుకుంటారో, వేట్టి అంటే తెలుసుకుంటారో, లోకమహేశ్వరుణ్ణని, వాళ్ళు అసమ్మూఢ అంటే మూఢత్వం లేకుండా, అసమ్మూఢం అంటే మూఢత్వానికి ఆపోజిట్, మూఢత్వం లేకపోవడం. అసమ్మూఢ సా అతను మర్త్యేషు, ఇక వాళ్ళు ఈ భౌతిక మర్త్యేషు అంటే ఇక్కడ భౌతిక ప్రపంచపు మోహాలు,
అని అర్థం. ఈ భౌతిక ప్రపంచంలో మరి ఈ మోహం అంతా సత్వరజస్తమో గుణాలతో నిండి ఉంది కాబట్టి భౌతిక ప్రపంచం ఇవి మనకి మోహాన్ని కలిగజేసేది ఎవరు అంటే ఈ సత్వరజస్తమో గుణాలు మన యొక్క మనసుని ఇంద్రియాలని ఈ రకంగా మనం ఆ స్వభావం అలవర్చుకుని ఈ భౌతిక ప్రపంచంలో ఇలా మోహంలో పడుతున్నాం. సో సర్వపాపై ప్రముచ్యతే, వాళ్ళు ఈ మోహత్వంలో పడరు. ఎవరైతే నన్ను అర్థం చేసుకుంటారో నేను అజుడను అనాదిని అని తెలుసుకున్న వాళ్ళు ఈ మోహత్వంలో పడరు. సర్వపాపై ప్రముచ్యతే, అన్ని పాపాల నుండి బయటపడతారు. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోకైమా ప్రజ. సో సప్త ఋషులు, వాళ్ళకు ముందున్న సనక సనందనాదులు, ఈ నలుగురు మహర్షులు, వీళ్ళు సనక సనందనాదులు చిన్న పిల్లల్లాగా ఉంటారు, ఎప్పుడు బ్రహ్మకుమారులు, బ్రహ్మ మానస పుత్రులు అని చెప్పుకున్నాం. అంటే బ్రహ్మదేవుడు మనసులో తలుచుకుంటే ఆయనకి కలుగుతారన్నమాట. సో అలా ఈ నలుగురు కూడా ఆయన మానస పుత్రులు. అలాగే మరి ఈ సప్త ఋషులు 7, ఈ మనువు, ఇక్కడ మనువును కూడా చూస్తున్నాం, వీళ్ళందరూ కూడా నా మానసం నుంచే జన్మించారు. వివిధ లోకాల్లో ప్రజలందరూ వీళ్ళందరి నుండి జన్మించారు. సో మనువే మరి మానవ జాతికి తండ్రి అంటూ ఉంటారు కదా. సో అన్ని లోకాల్లో వాళ్ళు వీళ్ళ నుండి జన్మించారు ఇవి అని చెప్పి, ఎవరైతే నా యొక్క ఈ మహత్తును విభూతిని, ఈ విభూతి యోగం అంటే నా మహత్యాలను వైభవాలను మమయో వేత్తి తత్వత, నా యొక్క ఈ వైభవాన్ని ఎవరైతే వేత్తి తెలుసుకుంటారో ఈ తత్వాన్ని, సో వికంపేన యోగేన అంటే కంపం లేని యోగం అంటే కదలిక లేని చలనం, అంటే అటు ఇటు మైండ్ వెళ్ళిపోకుండా స్థిరంగా ఉన్న యోగంలో యుజ్యతే నెలకొంటారు, స్థాపితం అవుతారు. నా అత్ర సంశయ, అత్ర ఈ విషయంలో నా సంశయ, సంశయం లేదు, సందేహమే లేదు. ఏ విషయంలో? నా మహిమల్ని, నా యొక్క దివ్య శక్తిని అర్థం చేసుకున్న వాళ్ళు వికంపేన అంటే నిశ్చలమైన, కంపించిపోవడం అంటే కదిలిపోవడం కదా, వికంపేన అంటే దానికి ఆపోజిట్ కదిలిపోనిది. కదిలిపోనిది అంటే ఏమిటి? నిశ్చలంగా ఉన్నది అని. కాబట్టి వికంపేన యోగేన, అలా నిశ్చల యోగంలో వాళ్ళు యుజ్యతే ఉండిపోయి మళ్ళీ నాలో ఏకమవుతారు. నా అత్ర సంశయ, దీంట్లో సందేహమే ఏమీ లేదు. సో భగవత్ మహిమల్ని, నిజంగా ఆయన శక్తిని, వైభవాన్ని అర్థం చేసుకున్నప్పుడు భగవంతుడితో ఏకమవడం జరుగుతుంది. ఆ తర్వాత ఈ 4 శ్లోకాలు భగవంతుని గురించి ఎలా ఉండాలి, ఏ రకంగా మనం భగవంతుడిని అర్థం చేసుకుని మహాత్ములు ఎలా భక్తితో ఉంటారనేది చూసాం. అహం సర్వస్య ఇంపార్టెంట్ శ్లోకాస్ ఈ 4. అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. అహం సర్వస్య ప్రభో, నేను అందరికీ ప్రభువును. మత్త సర్వం ప్రవర్తతే, నా వల్లే సర్వము కూడా ప్రవర్తిస్తోంది అంటే నడుస్తోంది. ఇతి మత్వ ఈ రకంగా నన్ను తెలుసుకుని భజంతేమా, ఎవరైతే నన్ను భజిస్తారో వివేకవంతులు, బుధ అంటే వివేకవంతులు, భావ సమన్విత ఈ రకంగా నా తత్వాన్ని అర్థం చేసుకుని నా భావాన్ని వివేకవంతులు నన్ను భజిస్తారు. ఏమని? ఆయన సమస్తానికి ప్రభు అని, సర్వము ఆయనే నడిపిస్తున్నాడు అని చెప్పి ఈ వివేకవంతులు అర్థం చేసుకుని వాళ్ళు ఆ రకంగా భగవంతుణ్ణి ఆరాధిస్తారు. సమస్తానికి ఆయనే మహేశ్వరుడు, సర్వలోక మహేశ్వరుడు అని అర్థం చేసుకుని మచ్చిత్తా మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. సో వాళ్ళు ఇలా అర్థం చేసుకుని మనస్సును మచ్చిత్త నా మీదే పెట్టి, మద్గత ప్రాణ వాళ్ళ ప్రాణాలను నాకు అర్పించంటే ఏదో వాళ్ళు ప్రాణాలు తీసేసుకుంటున్నారని కాదు, వాళ్ళ జీవితంలో ఆ శరణాగతం అవుతున్నారు భగవంతుడికి అని అర్థం. అంటే ఏది జరిగినా భగవద్ అనుగ్రహం అనే భావంతో ఉండగలుగుతున్నారు. బోధయంతః పరస్పరం, ఒకళ్ళకొకళ్ళు బోధించుకుంటున్నారు. కథయంతశ్చ మాం నిత్యం, నిత్యము ఇలా కథలు చెప్పుకుంటూ తుష్యంతి తృప్తి పడుతున్నారు, చ మరియు రమంతి చ రమిస్తున్నారు కూడా అంటున్నారు. సో భగవంతుడి మీదే మనస్సును పెట్టి ఆయనకు శరణాగతులై ఒకరికొకరు ఇలా భగవంతుని గురించి బోధించుకుంటూ ఆయన కథలు లీలలు చెప్పుకుంటూ నిత్యము దాంట్లోనే తృప్తిని ఆనందాన్ని పొందుతున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం, ఇలా వారికి సతతము యుక్తులైన, ఎందులో ప్రీతిపూర్వకంగా నన్ను భజించడంలో నిత్యము యుక్తులైన వారికి దదామి ప్రసాదిస్తాను బుద్ధియోగాన్ని తం, దానితో వాళ్ళు ఏన మాం
ఉపయాంతితే వాళ్ళు నన్ను చేరుకుంటారు. సో ఎవరైతే నన్ను ఇలా ప్రీతిపూర్వకంగా భజిస్తూ ఉంటారో వాళ్ళకి నేనే నన్ను చేరుకునే బుద్ధి యోగాన్ని ప్రసాదిస్తాను. అంటే బుద్ధి యోగం అంటే భగవదర్పితం చేసి మనం ఏది కూడా ఏదొచ్చినా ప్రసాదంగా స్వీకరించే తత్వం. అది వాళ్ళకు ఆటోమేటిక్గా ఎప్పుడైతే ఆ భక్తి భావంలో పడతారో వాళ్ళకు ఆటోమేటిక్గా భగవంతుడే అది కలిగేటట్లు చేస్తారు. ఇంకా ఏం చేస్తానంటున్నారు? తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. తేషాం వాళ్ళ మీద ఎంతో అంటే నిశ్చయంగా అనుకంపార్థం అంటే అవ్యాజమైన కరుణతో అహం నేను అజ్ఞానజం తమః అజ్ఞానం అనే తమః చీకటిని నాశనం చేస్తాను. ఆత్మభావస్థతో ఎలా వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపేన భాస్వత జ్ఞానదీపాన్ని వెలిగిస్తాను. వాళ్ళ మీద ఎంతో కరుణతో నేను అజ్ఞానం అనే వారి చీకటిని నాశనం చేస్తాను. వాళ్ళ ఆత్మ హృదయంలో ఉండి జ్ఞానదీపాన్ని వెలిగిస్తాను. ఇది విన్నాక అర్జునుడు మరి స్తుతించాడు కదా, పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. మరి ఇలాగే నీ గురించి దేవ ఋషులందరూ నారదుడు అసితుడు దేవలుడు వ్యాసుడు వీళ్ళంతా చెప్పారు. ఇప్పుడు స్వయంగా నువ్వే ఈ విషయాన్ని చెప్తున్నావు కృష్ణ. యోగీశ్వర, మరి నిరంతరం నేను నిన్ను ఎలా స్మరించాలి, ఎలా తెలుసుకోవాలి, ఏ రూపాల్లో నిన్ను గుర్తు చేసుకోవాలి, ఇవన్నీ కూడా మరి నాకు కొంచెం తెలియజేయి అని చెప్పి అతను అడగడం జరిగింది. సో నీ యోగ విభూతిని దయతో మళ్ళీ తిరిగి సమగ్రంగా చెప్పు. ఎంత విన్నా కానీ నీ యొక్క వచనామృతం ఆస్వాదించిన కొద్దికి ఇంకా తనివి తీరడం లేదు అని చెప్పి అర్జునుడు అడిగాడు. అప్పుడు భగవంతుడు శ్రీ భగవాను వాచ, ఇక్కడి నుంచి మనం ఈరోజు చూడాలి. ఇప్పటి వరకు నిన్న చూసిన దాన్ని మళ్ళీ మనం ఒక్కసారి చూసాం. హంతతే కథయిష్యామి దివ్యా హి ఆత్మవిభూతయః ప్రాధాన్యతః కురు శ్రేష్ఠ నాస్తన్యో విస్తరస్య మే. హంతతే కథయిష్యామి, సరే చెప్తాను, కథయిష్యామి చెప్తాను, నా యొక్క దివ్యమైన విభూతులు ఆత్మ విభూతై నా యొక్క నిశ్చయంగా నా యొక్క స్వీయ విభూతులన్నీ కూడా నీకు హంత సరే అంటున్నారు. హంత అంటే సరే నీకు చెప్తాను అన్ని, కథయిష్యామి అంటే అన్ని తెలియజేస్తాను, నా దివ్యమైన నా యొక్క విభూతులు ఆత్మ విభూతయ. ప్రాధాన్యత కురుశ్రేష్ఠ, ముఖ్యమైనవి చెప్తాను కురుశ్రేష్ఠుడైన అర్జునుడా. నా అస్తి అంటే దానికి విస్తరస్య, నా యొక్క విభూతి విస్తరణకు మరి నా యొక్క విభూతి విస్తరణకు అంతం లేదు. నా అస్తి అంటే అవి ఎక్కడ లిమిట్ లేదు. భగవంతుడి విభూతులు అంటే సామాన్యమా? ఎన్నో ఉన్నాయి. ఆయన ఎన్నని చెప్తారు. అందుకని నీకు చెప్తాను నా వైభవాలు, కానీ మరి ముఖ్యమైనవన్నీ చెప్తా. ప్రాధాన్యత ఇంపార్టెంట్ చెప్తాను, ఎందుకంటే నా విభూతులు చాలా అనంతం, లిమిట్లెస్, అంతం లేనివి అని భగవంతుడు. సరే నా వైభవోపేతమైన సృష్టి విస్తారాల గురించి చెప్తాను, కానీ అర్జున నా విభూతులు అనంతం కాబట్టి నీకు ముఖ్యమైనవి మాత్రం చెప్తాను అని భగవంతుడు అన్నారు. సో విభూతి అంటే ఏ శక్తితో సమస్త జగత్తును ఈ భగవంతుడు నడిపిస్తున్నాడో దాన్నే విభూతులు అని అంటారు. సో అసాధారణమైన వైభవం అని అర్థం అన్నమాట విభూతి అంటే. ఈ విషయం అమరకోశ నిఘంటువులో కూడా, నిఘంటు అంటే డిక్షనరీ కదా, అమరకోశ నిఘంటం అని ఒకటి ఉన్నది, ఈ సంస్కృత పదాలు ఇవన్నీ చెప్పేది. అందులో కూడా విభూతి అంటే అసాధారణమైన వైభవం అని చెప్పి ఈ పదానికి అర్థం చెప్పారనమాట. సో నా విభూతులు అనంతం, వైభవాలు మహత్యాలు కాబట్టి నీకు ముఖ్యమైనవి మాత్రం చెప్తాను. అహం ఆత్మా గుడాకేశ సర్వభూతాశయస్థితః అహం ఆదిశ్చ మధ్యం చ భూతానాం అంతమేవ చ. సో అహం ఆదిశ్చ, అహం ఆత్మ, నేనే ఆత్మను. గుడాకేశ అంటే ఎవరు? అర్జునుడు కదా. గుడాకేశ అంటే అర్థం ఏమిటి? ఎవరికైనా తెలిస్తే మరి చాట్ బాక్స్ లో టైప్ చేయండి. గుడాకేశ అంటే అర్థం ఏమిటి? హరే కృష్ణ మాతాజీ.
చంద్ర ప్రేమ హరే తరంగ. కృష్ణ మాతాజీ, ప్రణామం మాతాజీ. ఇంద్రియాలను జయించిన వాడు మాతాజీ. ఇంద్రియాలను జయించిన వాడు హృషికేశుడు. అది భగవంతుడు ఈ హృషికేశ అనే పేరు ఎందుకు వచ్చింది అంటే ఇంద్రియాలను జయించినాడు. గుడాకేశుడు అంటే అది అర్జునుడికి ఆయన అర్జునుడిని సంబోధించే పదం. ఏమిటి దాని అర్థం? గుడాకేశుడు. ఓకే మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సారీ మాతాజీ. పర్వాలేదు, ట్రై చేశారు, వెరీ గుడ్. ఇంకెవరైనా చెప్పగలరా? గుడాకేశుడు అంటే అర్థం ఏమిటి? మనం చాలాసార్లు విన్నాం. ఫస్ట్ మరి లెవెల్ 1లోనే మీకు క్విజ్ లో వస్తుంది ఈ ప్రశ్న, గుడాకేశ అన్న దానికి అర్థం ఏమిటి అని. మరి మీలో ఎవరికి గుడాకేశ నిద్రం చేయించిన వాడు? వెరీ గుడ్. సో చాట్ బాక్స్ లో పెట్టారు, వెరీ గుడ్. కాళేశ్వరి మాతాజీ, మరి అనురాధ మాతాజీ, వెరీ గుడ్. గుడాకేశుడు అంటే నిద్రం జయించిన వాడు. అంటే డీపర్ మీనింగ్ ఏమిటి అంటే దాంది కూడా నిద్ర అంటే అర్జునుడు ఎప్పుడు నిద్రపోకుండా ఉంటాడా? పడుకుంటాడు ఎంతో కొంత టైము. అంటే దాని అర్థం ఏమిటంటే నిద్ర అంటే చీకటి, అజ్ఞానము, తమస్సు అని. కాబట్టి అందుకే ఎక్కువ నిద్రపోయేవాడికి తమో గుణం అంటూ మనం వర్ణంలో చూస్తాం 16వ అధ్యాయంలో. ఎక్కువ నిద్రపోవడం, ఎక్కువ తినడం, ఇవన్నీ తమో గుణ లక్షణాలని. కాబట్టి సోమరితనం. కాబట్టి సోమరితనం ఇక్కడ అజ్ఞానాన్ని అజ్ఞానం అనే చీకటిని జయించిన వాడు అని అర్థం అన్నమాట. గుడాకేశ డీపర్ మీనింగ్. బట్ మామూలుగా నిద్రను జయించిన వాడు అన్నది మామూలు అర్థం. వెరీ గుడ్. హరే కృష్ణ, ధన్యవాదాలు. సో భగవంతుడు గుడాకేశ అని అర్జునుని సంబోధిస్తూ సర్వభూతాశయ స్థిత అంటే అన్ని జీవరాశులు లోనూ ఉన్న పరమాత్మ నేను, అన్ని జీవాల్లోనూ స్థితుడనై ఉన్నాను. అహం ఆదిశ్చ, నేను ఆదిని కూడా, అందరికంటే మరి ముందున్న వాడిని. మధ్యం చ, మధ్య నేనే. భూతానాం, ఫ్యూచరు నేనే. పాస్ట్ నేనే, ప్రజెంట్ నేనే, ఫ్యూచర్ నేనే అంటున్నారు అనమాట. నేను అందరి హృదయాల్లో ఉన్న పరమాత్మను. సర్వజీవులకు కూడా ఆది, మధ్య, అంతం. వాళ్ళ బిగినింగ్, వాళ్ళ మధ్య, ఇప్పుడున్న పరిస్థితి, వాళ్ళు ముందు ముందు ఉండబోయే పరిస్థితి అన్నీ నేనే అంటున్నారు అనమాట. అంటే ఏమిటి? మనం పుట్టక ముందు భగవంతుడి వల్లే మనం పుట్టడం జరిగింది. పుట్టిన తర్వాత ఎలా పనిచేస్తుంది మన బాడీ అంటే ఆయన లోపల ఇచ్చిన చైతన్యం వల్లే. తర్వాత నెక్స్ట్ జన్మ అది ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్ళే అదృష్టం ఉంటే అక్కడైనా, భౌతిక ప్రపంచంలో మళ్ళీ వచ్చిన ఏదైనా మళ్ళీ భగవంతుడి యొక్క చైతన్యంతోనే. కాబట్టి అందరికీ ఆది మధ్య అంతాలు నేనే అంటున్నారనమాట. అని చివరికి ఇప్పుడు ఆయన చిన్న చిన్న ఇలా కష్టంగా ఈ మాటలతో గబుక్కున అన్ని అర్థం కావు కాబట్టి ఆయన ఇలా చిన్న చిన్న ఎగ్జాంపుల్స్తో ముందు అందరికీ ఆది నేనే, మధ్య నేనే, అంతం నేనే అని చెప్పి ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణం అహం శశి. ఆదిత్యులలో నేను విష్ణువును, జ్యోతిష్యులలో నేను అంటే జ్యోతిష్యులు అంటే జ్యోతిష్యం చెప్పేవాళ్ళు కాదు. జ్యోతిషాం అంటే వెలిగే వాటిల్లో నేను రవిరంశుమాన్, నేను సూర్యుడను, ప్రకాశవంతమైన సూర్యుడను. మరీచిర్ మరుతాం అస్మి, మరీచులు అనే ఒక ఈ దేవతలు, గంధర్వులు, యక్షులు వీళ్ళంతా ఉన్నారు కదా, అలాగే మరీచులు కూడా ఒక గ్రూప్ అన్నమాట ఆ లోకాల్లో. ఈ మరీచులలో నేను మరుతాం మరుత్తులనే దేవతలలో నేను మరీచి అనే వాయువు. సో రకరకాల వాయువులన్నీ ఈ గ్రూప్ ఆఫ్ ఈ రకరకాల వాయువులు అనమాట మరుత్తులు అంటే. వాళ్ళల్లో నేను మరీచి అనే వాయువును. అలాగే నక్షత్రాణం అహం శశి, నక్షత్రాల్లో నేను శశి అంటే చంద్రుడను. సో ఆదిత్యులలో విష్ణువును, తేజస్సు ఉండే వాటిల్లో సూర్యుడిని, మరుత్తులనే దేవతల్లో మరీచి అనే వాయువుని, రాత్రిపూట మరి నక్షత్రాలలో నేను అందరికంటే మరి చంద్రుడే కదా, సో చంద్రుణ్ణు అంటూ చెప్పడం జరిగింది. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన. వేదాలలోకి నేను సామవేదాన్ని అయి ఉన్నాను. అస్మి అంటే అయి ఉన్నాను. దేవానాం అస్మి వాసవ, దేవతల్లో అయి ఉన్నాను. వాసవుడు అంటే ఇంద్రుడు అనమాట. దేవతలందరికీ మరి రాజు ఆయనే కాబట్టి దేవతల్లో గొప్ప ఇంద్రుడను. వేదాలన్నిటిలోకి సామవేదం కొంచెం ఇదంటారు, అందుకే సామవేదాన్ని.
ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలన్నిట్లోకి నేను మనస్సును. ఈ మనస్సు ఇంద్రియం కాదు. 5 ఇంద్రియాల్లో కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం అని చెప్పుకుంటాం. కానీ మనస్సును కూడా ఇంద్రియం అని రిఫర్ చేస్తూ ఉంటారు. ఎందుకంటే మనస్సుని ఇన్ఫ్లుయెన్స్ చేయందే ఈ ఇంద్రియాల పర్పస్సే అది. మరి వెళ్ళి మైండ్ని ఇన్ఫ్లుయెన్స్ చేస్తూ ఉంటాయి. సో వెరీ క్లోజ్లీ కాంటాక్ట్ ఉంటుంది ఇంద్రియాలకు మనసుకు. జనరల్గా ఆ కాంటాక్ట్ వదులుకోవడమే మనం భగవంతుడి వైపు తిరగగలగడం. మనం చేయవలసింది ఏమిటంటే ఆ కాంటాక్ట్ని తగ్గించుకోవడం. అంటే కళ్ళు మూసి కూర్చుని ఏమి చూడకుండా ఉండమని కాదు, చూసినా కూడా ఎఫెక్ట్ అవ్వకుండా ఉండగలగడం. మన ఎగ్జాంపుల్ ఏమిటి? షాప్కి ఏదో పని మీద వెళ్ళి మనకు అవసరం లేని సోఫా కనిపించినా అందంగా ఉంది, మెత్తగా ఉంది, కొనుక్కుందాం అనే కోరిక అయితే ఎలా కలుగుతుందో అలా దేని చూసినా మనం ఎఫెక్ట్ అయిపోకుండా ఉండగలగటం, ఆపుకోగలగటం, మనస్సును స్వాధీనంలో ఉంచుకోగలగడం, కంట్రోల్ చేసుకోగలగడం. దాన్నే మరి క్షమాదమ అంటే ఇంద్రియ నిగ్రహణ, మనో నిగ్రహణ. సో ఎనీవే అది అందుకని ఇంద్రియాలకి మైండ్కి ఆ కనెక్షన్ ఉంటుంది. కాబట్టి ఇంద్రియాల్లో నేను మరి మైండ్ని ఇన్ఫ్లుయెన్స్ చేయలేకపోతే ఇంద్రియాలు ఎందుకు పనికిరావు? కాబట్టి ఆ ఇంద్రియాల పవర్ ఎక్కడ తెలుస్తోందంటే మైండ్ని ఇన్ఫ్లుయెన్స్ చేయగలను. అందుకని ఇంద్రియాల్లో నేను మనస్సును. భూతానాం అస్మి చేతన. భూతాలంటే భూతాలు కాదు, జీవరాశులందరినీ భూతాలు అంటారని చెప్పుకున్నాం. సో భూతానాం అస్మి, జీవరాశుల్లో అయి ఉన్నాను. చేతనంగా అంటే చైతన్యం, ప్రాణం. మరి లోపల భగవంతుడి చైతన్యం లేకపోతే ఈ శరీరం ఏం ఉపయోగం? ఆ ప్రాణం వెళ్ళిపోతే ఎందుకు పనికిరా? కాబట్టి అందరిలో ఉన్న ఆ చైతన్యాన్ని, ప్రాణాన్ని నేనే. రుద్రాణం శంకరశ్చాస్మి, విత్తేషో యక్షరక్షసాం, వసూనాం పావకశ్చాస్మి, మేరు శిఖరిణాం అహం. రుద్రాలలో నేను శంకరుడనై ఉన్నాను. విత్తేషో యక్షరక్షసాం, యక్షరాక్షసుల్లో నేను విత్తేషుడంటే కుబేరుడు. మరి కుబేరుడు ఆ రాక్షసుల్లో మరి ఆయన ధనవంతుడు, అందరికీ దేవతలు కూడా కోశాధికారిగా ఉండేవాడు. అందుకని వాళ్ళల్లో నేను కుబేరుడు ఇక్కడ చూపిస్తున్నారు. వసూనాం పావకశ్చాస్మి, వసువులలో నేను అగ్నిని. సో ఇందాక మనం వాయువులంతా ఎలా చూసామో ఇలా వసువులంటే అగ్ని యొక్క అంశం ఉన్నవన్నీ అనమాట. ఆ వసువులలో నేను అగ్నిని. మేరు శిఖరినాం అహం, శిఖరాలన్నింటిలో నేను మేరు పర్వతాన్ని. మేరు పర్వతం అనే పేరు వినే ఉంటారు. అది గొప్ప ఎత్తైనటువంటి పర్వతం. అందుకనే ఈ దేవతలు దానవులు పాల సముద్రాన్ని చిలికారు కదా అమృతం కోసం. వాళ్ళిద్దరూ మరి ఎవరికి వాళ్ళు అది చిలికి అమృతం తెచ్చుకోవాలని. సో అప్పుడు వాళ్ళు కవ్వంగా వాడారనమాట ఈ మేరు పర్వతాన్ని. ఎందుకంటే అంత పెద్ద సముద్రం చిలకడానికి మరి ఏదో పెద్దది కావాలి కదా కవ్వంగా. సో ఈ మేరు పర్వతాన్ని కవ్వంగా వాడటం జరిగింది. సో పర్వతాల్లో నేను మేరు పర్వతాన్ని. రుద్రులందరిలో శివుడును. యక్షరాక్షసుల్లో కింద చూపిస్తున్నారు ధనపతి అయిన కుబేరుణ్ణి. ఇక్కడ వసువులలో అగ్నిని పైన, కింద మేరు పర్వతాలలో మేరు పర్వతాన్ని. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, సేనానీనాం అహం స్కందః, సరసాం అస్మి సాగరః. పురోధసాం, పురోహితులలో నేను మరి తెలుసుకో పార్థ, నేను బృహస్పతి. ఎవరు బృహస్పతి? బృహస్పతి అంటే ఎవరెవరైనా చెప్పగలరా? సేనానీనాం అహం స్కందః, సేనాపతులలో నేను స్కందుడను. అంటే కార్తికేయుడు అంటే సుబ్రహ్మణ్య స్వామి, ఆయన దేవతలందరికీ సేనాధిపతి. అందుకని ఆయనని మించిన సేనాధిపతి ఎవరుంటారు? దేవతల సేనాధిపతి. అందుకని సేనాధిపతుల్లో నేను స్కందుడను. సరసాం అంటే నీటి జలాశయాల్లో అస్మి అయి ఉన్నాను. సాగరం సముద్రాన్ని. మరి సముద్రాన్ని మించిన పెద్ద జలాశయం లేదు కాబట్టి జలాశయాల్లో సముద్రాన్ని. సో పురోహితులలో బృహస్పతిని, సేనాపతుల్లో సుబ్రహ్మణ్య స్వామి స్కందుడను, జలాశయాల్లో సముద్రాన్ని అని చెప్పి ఆయన చెప్పారు. సో దేవతల గురువు సరితా మాతాజీ చెప్పారు, రాజేశ్వరి మాతాజీ చెప్పారు. వెరీ గుడ్. సరితా మాతాజీ, రాజేశ్వరి మాతాజీ, అపర్ణ మాతాజీ, అనురాధ మాతాజీ, ఓకే, సోమరత్న మాతాజీ కూడా సగంలో అయినట్లుంది చెప్పారు. సరితా మాతాజీ, జాలయ్య ప్రభుజీ, కాళేశ్వరి మాతాజీ అందరూ చెప్పారు. వెరీ గుడ్. సో బృహస్పతి అంటే దేవతల యొక్క గురువు.
మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని. గిరాం అంటే పర్వతాలలో, గిరాం అంటే దివ్యధ్వనులలో అస్మి అయి ఉన్నాను ఏకాక్షరాన్ని. ఏకాక్షరం ఏది? ఓం అనేది ఏకాక్షరం కదా. సో నేను ఓంకారాన్ని నేనే అని భగవంతుడు చెప్తున్నారనమాట. దివ్యధ్వనులలో నేను ఓంకారాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలలో నేను జపయజ్ఞాన్ని. సో జపాన్ని మించిన యజ్ఞం లేదు అని ఆయన చెప్తున్నారు. స్థావరాణాం హిమాలయ, హిమాలయాల్లో స్థావరాలు అంటే కదలనివి, చర అంటే కదిలేవి, అచర అంటే కదలనివి అని చూసాం. అలాగే స్థావరాలు అంటే కదలనివి, అచరాలు అనమాట. జంగాలు అంటే కదిలేవి, చర. సో స్థావరాణం కదలని వాటిల్లో నేను హిమాలయం మరి కదలదు కదా. అలా కదలని వాటిలో మరి హిమాలయాల్ని మించిన గొప్పది ఇంకే వేరే ఏది లేదు. అవి చాలా పెద్దవి, ఎంతో లెక్క విస్తరించి ఉన్నాయి కాబట్టి కదలని వాటిల్లో నేను హిమాలయాన్ని. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. వృక్షాలన్నిట్లో నేను అశ్వత్థ వృక్షం అంటే మరి రావి చెట్టును. అలాగే దేవర్షీణాం చ నారద, దేవర్షులందరిలో మరి నారదుడిని మించిన ఆయన లేరు కాబట్టి నారదులను. గంధర్వాణాం చిత్రరథ, గంధర్వులలో నేను గంధర్వులు వీళ్ళు బాగా పాటలు పాడటంలో వీళ్ళు చాలా కీర్తి. వీళ్ళ స్పెషాలిటీ ఏమిటంటే వీళ్ళంతా మంచి గాయకులు. వీళ్ళల్లో కూడా చిత్రరథుడు అనే ఆయన ఇంకా మంచి గాయకుడు. సో గంధర్వులలో నేను చిత్రరథుడిని. సిద్ధానాం కపిలోముని, సిద్ధులందరిలో నేను కపిలముని. కపిలముని కూడా భగవదవతారమే. ఆయన మరి ఈ వేదాంతం, భగవద్గీత లాంటి వేదాంతం అంతా ఆయన తల్లికి బోధించడం మనం భాగవతంలో చూస్తాం. సో అది అలాగే మరి అశ్వత్థ వృక్షం, రావి చెట్టును అందరం పూజిస్తూ ఉంటాం కదా. సో అశ్వత్థ వృక్షం. అశ్వత్థ అంటే అశ్వం అంటే గుర్రం కదా. గుర్రం ఎప్పుడు చలిస్తూనే స్థిరంగా ఉండదు. మీరు గమనించండి, ఎప్పుడు దాని చెవులో ఏదో ఒకటి కదులుతూనే ఉంటాయి. అలాగే రావి చెట్టు కూడా మీరు గమనించండి, గాలి లేకపోయినా కూడా ఆకులు కదులుతూనే ఉంటాయి రావి చెట్టు. అందుకని దానికి అశ్వత్థ వృక్షం అనే పేరున్నది. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మాం అమృతోద్భవం ఐరావతం గజేంద్రాణాం నరాణాం చ నరాధిపం. సో ఉచ్చైశ్రవం అశ్వానాం, అశ్వాలలో నేను ఉచ్చైశ్రవం అనే అశ్వాన్ని. అంటే విద్ధి మాం తెలుసుకో, నేను అమృతోద్భవం, అమృతం నుంచి వచ్చిన ఉచ్చైశ్రవాన్ని, అశ్వాలు గుర్రాలలో. సో ఈ ఉచ్చైశ్రవం ఏమిటి? ఐరావతం గజేంద్రాణం, గజేంద్రులలో నేను ఐరావతాన్ని. సో అంటే ఈ రెండు కూడా అమృతం నుంచి ఉద్భవించాయి. అమృతం నుంచి ఉద్భవించడం అంటే వీళ్ళు పాల సముద్రాన్ని అమృతం కోసం చిలికినప్పుడు దేవతలు రాక్షసులు ఇద్దరు ముందు వెంటనే అమృతం రాలేదు. ఎన్నో వస్తువులు ఎన్నో వచ్చిన తర్వాత విషం కూడా వచ్చింది ముందు. అందుకే ఆ విషయాన్ని ఏం చేయాలో తెలియక అందరు కంగారు పడిపోతే మరి శివుడు ఆ విషయాన్ని ఆయన గరళంలో అంటే గొంతులో పెట్టుకుని ఆయన ఎటు వెళ్లకుండా ఆఫ్ చేయడం జరిగింది. సో అలా ఎన్నో వచ్చిన తర్వాత చివరికి అమృతం రావడం జరిగింది. అలా వచ్చిన వస్తువుల్లో ఈ ఉచ్చైశ్రవం ఒకటి. దానికి ఇలా ఇన్ని తలలు ఉంటాయి. అలాగే ఐరావతం, ఈ ఐరావతాన్నే మరి ఇంద్రుడు వాహనంగా వాడుకున్నాడు. సో ఇవి కూడా మరి అప్పుడు ఆ పాల సముద్రంలో నుంచి అమృతంలో నుంచి వచ్చాయి. అంటే అమృతం పుట్టబోయే ముందు ఇవి అన్ని ఉద్భవించాయి కాబట్టి ఆ అమృతోద్భవం అన్నారు. నరాణాంచ నరాధిపం అంటే జనులందరు, నరాణం అంటే జనులు, మనుష్యులందరిలో నేను నరాధిపుడు. నరాలకు హెడ్ ఎవరు? రాజు. సో అశ్వాలలో అమృతంతో పుట్టిన ఉచ్చైశ్రవాన్ని, గజరాజుల్లో ఐరావతాన్ని, మనుష్యులలో రాజు లాంటి వాడిని అని తెలుసుకో. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధు ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకి. ఆయుధాల్లో అహం వజ్రం, నేను వజ్రాయుధాన్ని. ఎవరికి ఉంది వజ్రాయుధం? ఇంద్రుడిది కదా వజ్రాయుధం. సో వజ్రాయుధాన్ని, దాన్ని అది చాలా పవర్ఫుల్ అని చెప్తూ ఉంటారు. సో ఆయుధాల్లో వజ్రాయుధం. ధేనునాం అంటే మరి గోవులలో నేను కామధేను అంటే సురభి అని కూడా అంటారని. ఈ కామధేను స్పెషాలిటీ ఏమిటంటే అది అనునిత్యం పాలిస్తుంది ఎప్పుడు కూడా. ప్రజనశ్చాస్మి కందర్పః. సో మరి నేను కందర్ప అంటే మన్మధుడను.
సంతానోత్పత్తికి కారణం ప్రేమ దేవత అయిన మన్మధుడిని నేనే. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని. సో ఈ వాసుకి అనే సర్పం యొక్క ప్రాధాన్యత ఏమిటంటే చాలా పొడవైనది. సో ఇందాక ఏం చెప్పుకున్నాము, ఈ మేరు పర్వతాన్ని కవ్వంగా వాడారు చిలకడానికి పాల సముద్రాన్ని అని చెప్పుకున్నాం కదా. మరి కవ్వం ఉంటే తాడు ఉండాలి కదా, తాడు లేకుండా ఎలా చిలుకుతాం? సో ఈ వాసుకిని తాడుగా వాడడం జరిగిందనమాట. ఆ మేరు పర్వతానికి వాసుకి తాడుగా ఉండి చిలకడానికి సహకరించడం జరిగింది. సో సర్పాలలో నేను వాసుకిని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. సో అనేక పడగలున్నటువంటి నాగులలో, ఎన్నో పడగలున్న నాగులలో నేను అనంతుడును. అంటే ఎవరు? అనంతశేషుడు అంటే బలరాముడు. అలాగే మరి బలరాముడు భగవంతుడి యొక్క శక్తి, ఆయన విస్తరణ అని చెప్పుకుంటాం కదా. సో ఆ వాటిల్లో నేను బలరాముని. వరుణో యాదసాం అహం. సో జలవాసులలో నేను వరుణదేవుణ్ణి. మరి వరుణదేవుడు అంటే వర్షం కురిపిస్తానికి మనం ప్రార్థన చేసేది వరుణదేవుడు అంటూ ఉంటాం. సో జలవాసులలో వరుణదేవుణ్ణి. అలాగే పితృదేవతల్లో ఆర్యముడిని. సో పితృదేవతల్లో ఆర్యముడు అనే ఆయన ఆ లోకాన్ని చూస్తూ ఉంటాడు. నియమాలను అమలుపరిచే వారిలో నేను యమధర్మరాజుని ఇక్కడ చూపిస్తున్నారు. సో నియమాలు అమలుపరచడం అంటే రూల్స్ ఎన్ఫోర్స్ చేయటం. ఇప్పుడు జడ్జి ఉంటాడు, ఆయన ఏం చేస్తాడు? రూల్స్ అన్ని ఎన్ఫోర్స్ చేస్తున్నాడు కదా. ఎవరైనా ఏదైనా తప్పు చేసినప్పుడు మరి కోర్టుకు వెళ్తే జడ్జి ఆ తప్పులు అవి పరిశీలించి అతను తప్పు చేశాడని రుజువు అయితే ఈ తప్పుకి ఈ శిక్ష అని చెప్పి లా పుస్తకంలో ఉంటుంది. ఆ పుస్తకంలో రూల్ చదివి ఈ రూల్ ప్రకారం ఇతనికి శిక్ష వస్తుంది. అది జడ్జి ఇష్టం కాదు, ఇష్టం వచ్చినట్లు ఏది పడితే అది వేయడు. ఎలా చేస్తాడు అంటే జడ్జికి రూల్స్ అన్ని తెలుసు కాబట్టి ఆ రూల్స్ ఉన్న లా పుస్తకం చదివి ఈ పుస్తకంలో ఈ నేరానికి ఈ రకమైనటువంటి శిక్ష వేయాలని ఉన్నది, అందుకని ఇతనికి ఈ శిక్షకి ఇతను అర్హుడు అని చెప్పి నిర్ణయిస్తాడు కదా. సో అలాగే యమధర్మరాజు కూడా ఈ ప్రపంచంలో ఉన్న కర్మలన్నిటికీ మరి కర్మబంధాలకి వాటికి అన్నిటికీ ఫలితాలు ఎలా ఉంటాయనే రూల్స్ ఉన్నాయి కాబట్టి ఆయన దాని ప్రకారం అందరికీ ఎవరికి ఫలితాలకు తగ్గట్టు వాళ్ళకి ఇస్తూ ఉంటారు అని రూల్స్ అమలు పరిచే వాళ్ళల్లో నేను ఆయన అతి ధర్మంగా. ఇప్పుడు జడ్జిలు కూడా మరి కరెక్ట్గా చేసే జడ్జిలు కరెక్ట్గా పుస్తకంలో ఉన్నట్లు చేస్తారు కాబట్టి ఆయన ఆ రకంగా ధర్మరాజు. ఎందుకంటే ఏది ఎలా జరగాలని అక్కడ చెప్తున్నారో కర్మానుసారం జరిపిస్తున్నాడు కాబట్టి రూల్స్ అమలుపరిచే వాళ్ళలో యమధర్మరాజు. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. దైత్యులంటే దానవులు, రాక్షసుల్లో నేను ప్రహ్లాదుడు. మరి రాక్షసుడే వంశంలోనే పుట్టాడు, హిరణ్యకశ్యపుడు కొడుకు. అయినా ఎంతటి దేవతలను మించిన సాత్వికుడు ప్రహ్లాద్ మహారాజ్, గొప్ప భక్తుడు. సో దైత్యులలో ప్రహ్లాదుణ్ణి. కలయతాం అహం. సో అన్నింటినీ కంట్రోల్ చేసేది ఏమిటి? టైం అయిపోతే మనం ఏదీ చేయలేం కదా. టైం ప్రకారమే మనం ఏదైనా చేయగలం. టైం దాటిపోయిందంటే మన చేతిలో సమయం పోయింది అంటే ఇంకా మనం ఏం చేయలేం. సో అన్నిటినీ నియంత్రించేది ఏదంటే కాలం. సో అన్నిటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని ఇక్కడ అవర్ గ్లాస్ లాగా చూపిస్తున్నారు. మన టైం అంతా అయిపోతే మనం చేయగలిగిందేం లేదు అన్న దీంట్లో. సో అలాంటి కాలాన్నే నేను. జంతువులలో నేను సింహాన్ని, మృగేంద్రోహం, మృగాణాం చ మృగేంద్రోహం. మరియు మృగాలలో నేను మృగేంద్రోహం అంటే మృగేంద్రుడు అంటే సింహం, జంతురాజు. వైనతేయశ్చ పక్షిణ. పక్షులలో నేను వైనతేయుడు అంటే గరుత్మంతుడికి ఇంకొక పేరు. సో పవతాం అస్మి రామశస్త్రభృతాం అహం జుషాణాం మకరశ్చాస్మి శ్రోతసాం అస్మి జాహ్నవి. పవనం అంటే పవిత్రం చేసే వాటిల్లో నేను పవనాన్ని అంటే గాలిని, వాయువును పవిత్రం చేయటం అంటే మనం సింపుల్గా చెప్పాలంటే క్లీన్ చేయటం అనుకోవచ్చు. చూడండి, ఏదైనా వాసనగా ఉంది అంటే మనం సరుకులైనా ఏదైనా బట్టలైనా బయట గాలిలో ఆరవేస్తే పోతుంది అనుకుంటాం కదా. సో క్లీన్ చేస్తుంది. అలా పవిత్రం చేసే వాటిల్లో నేను వాయువును. రామశస్త్రభృతాం అహం.
ఆయుధధారుల్లో శస్త్రధారుల్లో నేను శ్రీరాముణ్ణి, రామబాణానికి తిరుగులేదంటూ ఉంటారు కాబట్టి ఆయుధధారుల్లో నేను శ్రీరాముణ్ణి. జుషాణ మకరశ్చాస్మి, మరి ఈ జలచరాల్లో నేను మకరం అంటే మొసలి అనుకోవచ్చు. ప్రవహించే నదులలో గంగా నదిని. సో ప్రవహించే వాటిలో మరి నదులన్నిట్లోకి గంగా నది పుణ్యనది కాబట్టి గంగా నదిని అని చెప్పి ఆయన చెప్పారు. నెక్స్ట్ సర్గాణమాదిరంతశ్చ మధ్యం చైవాహమర్చున అధ్యాత్మ విద్యా విద్యానాం వాద ప్రవదతాం అహం. సో నేను సమస్త సృష్టికి కూడా ఆది అంతం, అలాగే ఆది అంత మధ్యం చ మరియు మధ్యాన్ని. సో సర్గాణం అంటే సర్వ సృష్టులకు కూడా నేను ఆది అంతము మరియు మధ్యము కూడా. చైవ చా ఏవ మొత్తం ఆది మధ్య అంతం అంతా కూడా అహం నేనే అర్జున. ఆధ్యాత్మ విద్య నేనే. విద్యానాం విద్యలలో ఆధ్యాత్మిక విద్య అన్నిటికంటే మించినది. ఏ విద్య ఉన్నా ఏం ఉపయోగం? ఈ ఆధ్యాత్మిక విద్య ఉంటేనే మన జీవితం కడతేరేది, జనన మరణ చక్ర నుంచి తప్పించుకునేది. కాబట్టి విద్యలలో నేను ఆధ్యాత్మిక విద్యను. వాద ప్రవదతాం అహం, వాదించే వాళ్ళలో వాదాలలో నేను వాదాన్ని తర్కాన్ని నేనే. ఆ వాదంలో ఒక ఆర్గ్యుమెంట్ సరే ఉంటుంది కదా, ఆ ఆర్గ్యుమెంట్ కూడా నేనే అంటున్నారు. సో సమస్త సృష్టికి ఆది మధ్య అంతం నేనే. అలాగే శాస్త్రాల్లో ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రాన్ని నేనే. తార్కికులలో చివరికి ప్రూవ్ చేసే పాయింట్, ఇద్దరు వాదించుకుంటున్నారు అంటే చివరికి ఒకళ్ళు గెలుస్తారు, రుజువు చేసుకుంటారు వాళ్ళ పాయింట్. ఆ రుజువు చేసుకునే సత్యం ఏమిటో అది నేనే అంటున్నారు. అక్షరాణం అకారోస్మి ద్వంద్వ సామాసికస్య చ అహమేవాక్షయ కాలో ధాతాహం విశ్వతో ముఖ. అక్షరాణం అకారో అస్మి, అక్షరాల్లో నేను అకారమై ఉన్నాను. అకారం లేనిదే ఏ పదం కంప్లీట్ అవ్వదు కదా, అన్నిటికీ అకారం రావాలి. కాబట్టి అకారాన్ని ద్వంద్వ సామాసికస్య చ, మరియు సమాసాలలో ద్వంద్వ సమాసాన్ని. మీలో ఎవరైనా తెలుగు గ్రామర్ గుర్తుంటే ద్వంద్వ సమాసం అంటే ఏమిటి? రెండు పదాలు కలయిక. ఎవరైనా ఎగ్జాంపుల్ చెప్పగలిగితే చాట్ బాక్స్లో పెట్టండి. ఒక పదం కంటే మరి రెండు పదాల అర్థంతో ఒక అర్థం వచ్చేటట్లుగా రెండు పదాలు చెప్పడం ఇంకా ఇంకా గొప్ప. కాబట్టి నేను సమాసాల్లో ద్వంద్వ సమాసాన్ని. అహమే అక్షయ కాలో, అక్షయం నాశనం లేని కాలాన్ని నేను. ధాతాహం విశ్వతోముఖ, ఈ విశ్వం అంతా కూడా 4 ముఖాలున్న బ్రహ్మను నేనే. అక్షరాల్లో అకారాన్ని, సమాసాల్లో ద్వంద్వ సమాసాన్ని, శాశ్వతమైన కాలాన్ని, సృష్టికర్తలలో బ్రహ్మను నేనే. మృత్యు సర్వహరశ్చాహం ఉద్భవశ్చ భవిష్యతాం కీర్తి శ్రీర్వాక్చ నారీణాం స్మృతిర్మేధా ధృతి క్షమా. సో మృత్యు సర్వహరశ్చ, అన్నిటినీ మింగివేసే మృత్యువును అహం నేనే. ఉద్భవశ్చ భవిష్యతాం, మళ్ళీ ముందు ముందు సృష్టించబడే జీవులకు ఉద్భవం అంటే అది కూడా నేనే. సో సమస్తాన్ని మింగివేసే మృత్యువును, సృష్టింపబడే జీవుల ఉద్భవము నేనే. కీర్తి శ్రీర్వాక్చ నారీణ అంటే నారీమణుల స్త్రీలలో ఉన్న కీర్తి, శ్రీ సంపద, వాక్కు చ మరియు స్మృతి అంటే వాళ్ళ యొక్క జ్ఞాపక శక్తి, ఇంటెలిజెన్స్ అని, మేధ అంటే బుద్ధి ఇంటెలిజెన్స్, ధృతి వాళ్ళ దృఢత్వం, క్షమాగుణం స్త్రీలలో ఈ గుణాలన్నీ ఉన్నాయని భగవంతుడు ఇక్కడ ఇండైరెక్ట్ గా చెప్తున్నారు. స్త్రీలలో ఉండే యశస్సు, కీర్తి, వైభవం, మనోహరమైన వాక్కు, జ్ఞాపక శక్తి, బుద్ధి, ధృతి, ఓర్పు ఇవన్నీ కూడా నేనే. అంటే ఎవరిలో ఏది ఉన్నా కూడా ఆ శక్తి భగవంతుడే అని అర్థం. సో సమస్తాన్ని మింగివేసే మృత్యువును, సృష్టింపబడే జీవులకు ఉద్భవాన్ని నేనే అంటున్నారు కదా. సో ద్వంద్వ సమాసానికి ఎగ్జాంపుల్స్ వచ్చాయి, చూద్దాము. నాగరాజ్ ప్రభు రేయింబవళ్ళు కష్ట సుఖాలు, ఓకే వెరీ గుడ్. కళ్యాణి మాతాజీ సుఖ దుఃఖాలు, వెరీ గుడ్. అనురాధ మాతాజీ తల్లిదండ్రులు, వెరీ గుడ్. కాళేశ్వరి మాతాజీ కులగోత్రాలు, వెరీ గుడ్. లాభ నష్టాలు, శివ ప్రభుజీ ఎక్సలెంట్, వెరీ గుడ్. సో ద్వంద్వ సమాసం అంటే రెండు పదాల కలయిక, వెరీ గుడ్.
సో అది ఇక్కడ సో మృత్యువును అలాగే జీవులకు ఉద్భవాన్ని కారణము నేనే, మళ్ళీ పుట్టడానికి మృత్యువును నేనే, స్త్రీలలో ఉన్న ఈ గుణాలన్నీ కూడా నేనే అంటున్నారు. బృహత్సామ తథా సామ్నాం గాయత్రి ఛందసాం అహం మాసానాం మార్గశీర్షోహం ఋతూనాం కుసుమాకరః. బృహత్సామం అంటే మనం సామవేదంలో ఉన్న మంత్రాల్లో నేను బృహత్సామం అనేది ఇంకా కూడా ఆ గానం అనమాట. అది అక్కడ ఈ సామవేదంలో గానాలు అవి ఉంటాయి. అందులో బృహత్సామం అంటే ఇంకా అది తీయనైన గానం. సో అందులో నేను బృహత్సామాన్ని, అలాగే సామవేద మంత్రాల్లో బృహత్సామాన్ని, గాయత్రి ఛందసాం అహం, ఛందస్సులలో నేను గాయత్రిని. అంటే ఇక్కడ ఛందస్సు అంటే మంత్రాలని, సో కానీ వేదాలు అని కూడా. ఛందస్సు అంటే ఏమిటి? ఏ రూల్స్ ప్రకారం వాళ్ళు ఇదివరకు రోజుల్లో వ్యాకరణంలో పద్యాలు రాసేవారు, ఇష్టం వచ్చినట్టు రాయడం కాదు. ఆ ఛందోబద్ధంగా అంటారు, అంటే ఒక రూల్గా అది ఒక ఆర్డర్లో రాయాలన్నమాట, గ్రామాటికల్ ఆర్డర్లో. సో మీలో ఛందస్సు ఈ వ్యాకరణం చిన్నప్పుడు చదివిన వాళ్ళు ఉంటారు, యమాత రాజా బానసలాగం అని చెప్పి మనం దాన్ని గురువు లఘువులు పెట్టుకుని సీస పద్యానికి ఒక రకమైన ఛందస్సు ఉండాలి, ఆట వెలది పద్యం అయితే ఇంకొక రకం ఛందస్సు ఉండాలి. అట్లా ఒక్కొక్క పద్యానికి ఒక్కొక్క రకం ఛందస్సులు ఉంటాయి. ఆ రకంగా రాస్తూ ఉండేవారు. అందుకని ఛందస్సు అంటే వ్యాకరణం, మరి వేదాలు అంటే అవన్నీ ఆ ఛందోబద్ధంగా ఉండేవి కాబట్టి అలాంటి వేదాలలో నేను గాయత్రిని, గాయత్రి మంత్రం మరి అన్ని మంత్రాల్లోకి అది ఉత్తమం కాబట్టి ఛందస్సుల్లో గాయత్రి మంత్రం. మాసాలలో మార్గశీర్షం అంటే మార్గశీర్షం అంటే నవంబర్ డిసెంబర్ మంత్స్, అవి ప్లెజెంట్ గా ఉంటాయి కదా, అందుకని మాసాలలో మార్గశీర్షం. ఋతువులలో ఋతూనాం కుసుమాకరః, కుసుమ అంటే వసంత ఋతువు. ఋతువుల్లో మరి వసంత ఋతువు అన్నిటికంటే చక్కగా మరి పువ్వులు చిగుర్లు అన్ని వస్తూ ఉంటాయి కాబట్టి వసంత ఋతువును. ద్యూతం చలయతామస్మి తేజస్తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. సో మోసగాళ్లలో జూదాన్ని నేను. ద్యూతం చలయతాం అస్మి, తేజస్విన తేజోవంతులలో తేజస్సును అహం నేనే. జయోస్మి వ్యవసాయోస్మి, వ్యవసాయం అంటే కృషి చేసే వాళ్ళలో మరి ఆ కృషిని నేనే. అలాగే జయోస్మి విజేతలలో సక్సెస్ పొందే వాళ్ళలో ఆ సక్సెస్ కూడా నేనే, జయాన్ని నేనే. వ్యవసాయోస్మి కష్టపడే వాళ్ళలో వాళ్ళ కష్టాన్ని నేనే. సత్వం సత్వవతాం అహం, సత్వవంతులలో వాళ్ళ బలవంతులలో బలాన్ని నేనే. మోసగాళ్లలో జూదాన్ని నేనే, తేజోవంతులలో తేజస్సును, విజేతలలో విజయాన్ని, కృషి చేసే వాళ్ళలో కృషిని, బలవంతులలో బలాన్ని నేను. కృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనాం అప్యహం వ్యాసః కవీనాం ఉషనా కవిః. వృష్ణీనాం అంటే వృష్టి వంశస్థులు అంటే యదువంశానికి ఇంకొక పేరు. ఆ యదువంశంలో వాసుదేవుడిని నేనే. పాండవానాం ధనంజయ, పాండవుల్లో ధనంజయుడినైనా అర్జునుడిని నేను. ధనంజయుడు అనే పేరు ఎందుకు వచ్చింది అర్జునుడికి? ఎప్పుడు ధర్మరాజు మరి యాగాలవి కౌరవ పాండవ యుద్ధం అయిన తర్వాత పెద్ద పెద్ద యజ్ఞాలు చేయవలసి వచ్చినప్పుడు అశ్వమేధ యాగం, దానికి చాలా బంగారం ధనం కావాలి. సో ఆ ధనాన్ని అర్జునుడు శ్రీకృష్ణుడి యొక్క సలహా మీద కొన్ని వాడనివి ఇదివరకు కొంతమంది అలా వదిలేసిన ధనాలు ఎక్కడున్నాయో భగవంతుడు కొంత చెప్పిన తర్వాత ఆయన వెళ్ళి తీసుకురావడం జరిగింది కాబట్టి ధనంజయుడు అనే పేరున్నది అర్జునుడికి. కాబట్టి పాండవుల్లో అర్జునుడిని. మునీనాం అప్యహం వ్యాస, మునులలో నేను వ్యాస మహర్షిని. మరి నిజంగానే వ్యాసుడు భగవంతుడు అవతారమేనని చెప్తారు. కవీనాం ఉషనా కవి, ఉషనా కవి అంటే ఎవరు? శుక్రాచార్యుడు. శుక్రాచార్యుడు ఎవరు? చాట్ బాక్స్ లో పెట్టగలరా ఎవరు తెలిస్తే? కవులు అంటే ఇక్కడ ఏమిటంటే కవిత్వం రాసే వాళ్ళని కాదు, అంటే బుద్ధిశాలులు అని అర్థం. సూక్ష్మ బుద్ధి ఉన్న వాళ్ళు, చాలా తెలివిగల వాళ్ళు అని అర్థం. సో వీళ్ళల్లో నేను ఉషనా కవి అంటే శుక్రాచార్యుడు. శుక్రాచార్యుడు ఎవరు? చాట్ బాక్స్ లో పెట్టండి చూద్దాం. సో యదువంశంలో వాసుదేవుణ్ణి, పాండవుల్లో ధనంజయుణ్ణి, మునులలో వ్యాస మహర్షిని, మరి
సూక్ష్మ బుద్ధి ఉన్న వాళ్ళలో శుక్రాచార్యుణ్ణి. సో పాండవుల్లో ధనంజయుని అంటున్నారు, ఇదేమిటి? అసలు మరి అందరిలోనూ భగవంతుడు అంటారు కదా. ఇలా ఆయన ధనంజయుని, పాండవుల్లో నేను ధనంజయుని అంటే దాని అర్థం ఏమిటి అంటే, మనం ఇక్కడ మీరు గమనిస్తే అన్నిట్లో ఉన్నది శక్తి అవనివ్వండి, ఇంపార్టెన్స్ అవనివ్వండి, గొప్పతనం అవనివ్వండి, మహత్యం అవనివ్వండి, మనుషులలో అయినా వస్తువులలో అయినా అది ఎక్కడి నుంచి వస్తోంది అంటే భగవంతుడి నుంచే వస్తోంది అన్నది ఇక్కడ పాయింట్ అన్నమాట. ఎవరు ఏ శక్తిని ఎలా మీరు ఏది చూసినా శక్తి ఎక్కడ ఏ గొప్పతనం చూసినా అది ఎవరిదో కాదు, వాళ్ళదని మనం అనుకుంటాం. కానీ అది భగవంతుడి యొక్క వైభవం వల్లే అని అర్థం. అది ఆయన శక్తియే అది. అంటే ఏమిటబ్బా ఈయన ఇంత గొప్పగా అన్ని నేనే, అన్ని శక్తులు నేనే అంటున్నారని మనం అనుకోవచ్చు. కానీ మనం ఆయన చెప్పందే మనకి ఎలా తెలుసు? మనకు తెలీదా భగవంతుడే గొప్ప, ఆయన అందరిని సృష్టించాడని ఆయన మళ్ళీ ఇలా చెప్పుకోవాల్సిన అవసరం ఏముంది అనే థాట్ వస్తే దానికి ఆన్సర్ ఏమిటి అంటే, మనకి ఎలా తెలుసు అంటే మన పెద్దవాళ్ళు చెప్పబట్టి తెలిసింది. వాళ్ళ పెద్దవాళ్ళు వాళ్ళ పెద్దవాళ్ళు అంటే భగవద్గీతలో ఈ బేసిక్గా భగవంతుడే సమస్తం అన్న నాలెడ్జ్ బేసిక్ పాయింట్ తరతరాలుగా మనకు వస్తుంది. ఇక్కడ భగవద్గీత చెప్పడం ఆగిపోయి కొన్ని సంవత్సరాలు అయిందని భగవంతుడు చెప్పారు. సో ఆయన అప్పుడు తిరిగి అర్జునుడికి చెప్పారు. సో ఆ గురు పరంపర వస్తూ ఉన్న నాలెడ్జ్ పోయిందన్నమాట. మళ్ళీ చెప్తున్నారు ఆయన మొత్తం విషయాన్ని, తన యొక్క మహత్యం ఏమిటి, ఆయన వైభవం ఏమిటి ఆయన చెప్తేనే మనకు అర్థమయ్యేది. ఆయనకే తెలిసింది ఎవరంటే ఆయనే. నా గురించి ఎవరికి, దేవతలకి ఋషులకు కూడా తెలియదని ముందే చెప్పారు కదా. సో కంప్లీట్ గా భగవంతుని గురించి తెలుసుకున్నది ఎవరు అంటే ఆయనే. కాబట్టి ఆయన చెప్తేనే మనకు తెలుస్తుంది. కాబట్టి ఆయన ఇలా ఎంత వివరంగా చెప్పాల్సిన అవసరం వచ్చింది. దండోదమయతాం అస్మి. సరే, శుక్రాచార్యుడు ఎవరు? రాక్షస గురువు. వెరీ గుడ్. సో అసురుల గురువు. వెరీ గుడ్, ఎక్సలెంట్. ఎవరెవరు? చాలా ఓకే, లాట్ ఆఫ్ ఆన్సర్స్ వచ్చాయి. వెరీ గుడ్. కాళేశ్వరి మాతాజీ, నాగరాజ్ ప్రభు, సోమరత్నం మాతాజీ, ఘంటసాల జానకి మాతాజీ, నీరజ మాతాజీ, సామ్సంగ్ ఫోన్ ఉన్న వాళ్ళు, కీరవాణి మాతాజీ, రాజేశ్వరి మాతాజీ, అనురాధ మాతాజీ, అపర్ణ మాతాజీ, సూనా మాతాజీ, శివ ప్రభుజీ, జాలయ ప్రభుజీ, శోభ మాతాజీ, అందరూ చెప్పారు. ఎక్సలెంట్, వెరీ గుడ్. సో శుక్రాచార్యుడు రాక్షసుల గురువు, దేవతల గురువేమో బృహస్పతి. ఓకే. సో ఇందులో దండోదమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. దండోదమయతాం అస్మి అంటే ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో నేను శిక్షను, విజయం కోరుకునే వారిలో వ్యూహాన్ని, రహస్యాలలో మౌనాన్ని, మరియు వివేకవంతులలో మౌనం చైవ అస్మి. మౌనాన్ని నేనే. ఎందులో? గుహ్యానాం, రహస్యాల్లో మౌనంగా ఉంటే ఇంకే రహస్యం బయటకు వస్తుంది? సో రహస్యాలలో మౌనాన్ని, జ్ఞానం జ్ఞానవతాం అహం, జ్ఞానవంతులలో జ్ఞానాన్ని, అహం నేనే. నీతిరస్మి జిగీషిత అంటే విజయం కోరుకునే వాళ్ళల్లో వ్యూహాన్ని, అంటే వ్యూహం అంటే ప్లాన్ లేనిదే ఏ పని సక్సెస్ అవ్వదు. కాబట్టి చిన్న పనైనా పెద్ద పనైనా ప్లాన్ అనేది ఉండాలి. ఆ ప్లాన్ సవ్యంగా ఉంటేనే పని, ఎంత సవ్యంగా ప్లాన్ ఉంటే పని అంత సక్సెస్ఫుల్ అవుతుంది. కాబట్టి విజయం కోరుకునే వాటిలో నేను ఆ ప్లాన్ని, వ్యూహాన్ని. యచ్చాపి సర్వభూతానాం తదహం బీజం తదహం అర్జున న తదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. సో ఇక్కడ ఏమంటున్నారంటే యచ్చాపి, ఇక నేను అయి ఉన్నాను, సర్వభూతానాం అన్ని జీవరాశుల్లో బీజం అయి ఉన్నాను. తత్ అహం అర్జున, అన్ని జీవరాశుల్లో బీజాన్ని, ఆ బీజాన్ని అహం నేనే అర్జున. ప్రతి ఒక్క జీవికి, మనకే కాదు, చీమైనా, దోమైనా, ఏనుగైనా, జంతువైనా, పక్షి అయినా, చెట్టు అయినా, ఎవరైనా సరే ఆ జీవికి నేనే బీజాన్ని, విత్తనాన్ని, అన్ని జీవులకు కారణం అయిన విత్తనాన్ని నేనే. అవి ఇక్కడ ఉన్నాయి అంటే ఇంకా దానికి కారణం నేనే. నతదస్తి వినాయత్స్యాన్ మయాభూతం చరాచరం. నేను లేనిదే ఏ జీవి కూడా, చరా అచర, కదలనిది కదిలేది ఏ జీవి కూడా నతదస్తి ఇక్కడ ఉండదు. నేను లేనిదే వినాయత్స్యాన్ అంటే నేను లేనిదే ఏ జీవి కూడా ఇక్కడ ఉండదు. సో మనం ఉన్నామంటే భగవంతుడు మనల్ని ఇక్కడ పెట్టబట్టే ఉన్నాము. చీమ ఉందంటే
భగవంతుడు అక్కడ పెట్టబట్టే ఉన్నది. పక్షి ఉన్నదంటే అంతే, చేప ఉన్నదంటే అంతే, మరి ఏనుగు ఉన్నదంటే అంతే, చెట్టు ఉన్నదంటే అంతే. ఏదైనా ఇక్కడ భగవంతుడే అన్నిటికీ. ఆయన నేను లేనిదే దేనికి కూడా స్థితి లేదు, ఆ రూపం లేదు, దానికి ఆ చైతన్యం లేదు. నేను లేకపోతే దేనికి ఏది లేదు. నేను అన్నిటికీ బీజం, అన్నిటికీ రూట్ కాజ్. బీజాన్ని నేనే. ఆ బీజం స్థావరాలు జంగాలు అంటే కదిలేవి చరా అచరా రెండిటికి కూడా మరి ఏది కూడా యత్ నా అస్తి లేదు, ఏది స్యాత్ అంటున్నారు. స్యాత్ అంటే ఏది కూడా ఇక్కడ ఉండదు. మయా వినా అంటే మయ నేను లేకుండా, మయ వినా ఇక్కడ ఉంది అంటే నేను లేకుండా, వినా అంటే లేకుండా. సో నేను లేకుండా ఇక్కడ ఏది కూడా ఉండదు అని చెప్పి, నేను లేకుండా కదిలేదైనా కదలందైనా ఏదైనా సరే నేననే వాడిని లేకపోతే ఇక్కడ ఏది స్థితమై ఉండదు. నేనుండి అన్నిటికీ ఆ బీజాన్ని నేను ఇవ్వబట్టే ఇక్కడ ఏదైనా మీ కంటికి కనిపిస్తుంది అంటే అది నా యొక్క బీజం వల్లే అని మనం ఈ పాయింట్ వెరీ ఇంపార్టెంట్ పాయింట్. మనం అంటే ఈజీగా ఉంటుంది వినడానికి, కానీ అది మనం నిజంగా అండర్స్టాండ్ చేసుకుని దాన్ని అప్లై చేయడం అనేది మన ఛాలెంజ్ అదన్నమాట. ఏదైనా సరే ఈ పాయింట్ మనం కంటి ముందు మనకి ఏది కనిపిస్తున్నా అది భగవంతుడు లేనిదే అది ఇక్కడ ఉండదు. ఆయన సంకల్పించబట్టే అది ఉన్నది, నడుస్తోంది అని. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతు దేశత ప్రోక్తో విభూతేర్విస్తరో మయ. నా అంతోస్తి, అంతం లేదు దేనికి. మాం దివ్యానాం విభూతి, నా దివ్యమైన విభూతులకు అంతం అనేది లేదు. పరంతప అంటే శత్రువులను భయపెట్టే అర్జున. ఏషతు ఉద్దేశత ప్రోక్తే, ఇదంతా కూడా ఏదో ఒక ఉద్దేశం అంటే ఒక ఐడియాగా, ఒక ఎగ్జాంపుల్గా ప్రోక్తో చెప్పాను నీకు. మరి నా విభూతులకి అంతు లేదు, అవి ఎన్నో ఉన్నాయి లెక్కలేనన్ని. కానీ ఒక ఐడియా కోసం నీకు కొన్ని ఎగ్జాంపుల్స్ చెప్పాను. విభూతేర్ విస్తరోమయ్య, నా విభూతుల యొక్క విస్తారమైన నా విభూతుల గురించి కొన్ని ఎగ్జాంపుల్స్ ఇచ్చాను. ఎందుకంటే నా విభూతులకి అంతు లేదు, ఎన్నో ఉన్నాయి. నీకు ఐడియా రావడం కోసం ఉద్దేశపూర్వకంగా నీకు కొన్ని విషయాలు మాత్రం చెప్పగలిగాను. నా దివ్య విభూతులకు అంతం లేదు. నేను నీకు చెప్పిందంతా కూడా నా అనంతమైన విస్తారమైన విభూతులలో ఒక అంశం మాత్రమే, ఒక సూచన మాత్రమే, ఎగ్జాంపుల్స్గా చెప్పాను అని చెప్పి భగవంతుడు చెప్తున్నారు. అంతం అనేది లేదు, మరి నేను నీతో చెప్పిందంతా అనంత విభూతుల యొక్క సూచన మాత్రమే. నెక్స్ట్ యద్యద్విభూతిమత్సత్వం శ్రీమదూర్చితమేవ వా తత్తద్దేవేవ గచ్చత్వం తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. యద్యద్విభూతిమత్సత్వం, నా యొక్క విభూతులన్నీ కూడా ఇప్పుడు నువ్వు ఏది చూసినా కూడా ఏ విభూతులు, నా వైభవాలన్నీ కూడా మరి ఈ సృష్టి సమస్త సృష్టి కూడా వ్యాపించి ఉన్నాయి. నా యొక్క ఈ వైభవాలన్నీ, నా విభూతులన్నీ. శ్రీ అంటే శ్రీమత్ అంటే సుందరమైనవైన ఈ సృష్టిలో ఉన్న సమస్త వైభవాలు శ్రీమత్ అందమైనవైన, ఊర్జితం ఏవవా వైభవోపేతమైనవైన వా లేదంటే తత్ తత్ అవన్నీ కూడా దేవా ఏవ తత్తత్ ఏవా అవన్నీ కూడా నిశ్చయంగా, ఏవ అంటే నిశ్చయంగా, అవగచ్చ తెలుసుకో, త్వం నువ్వు తెలుసుకో. నీవు చూసేది శ్రీ ఎంతో సుందరమైనదైనా వైభవోపేతమైనదైనా ఈ సృష్టిలో నువ్వు ఏది చూసినా, అందమైనది చూసినా, ఎక్కడ నువ్వు ఈ సృష్టిలో ఏ అందమైనది చూసినా, ఏ వైభవోపేతమైనది చూసినా అది అంతా కూడా మరి నువ్వు తెలుసుకో. మమ తేజోంశ సంభవం, నా తేజస్సు నుంచే సంభవించాయని తెలుసుకో, నా తేజస్సు నుంచే పుట్టాయి. సంపన్నమైనవి అంటే శ్రీ అన్నారు కదా. సో ఐశ్వర్యం గాని, సుందరం గాని, వైభవోపేతమైనవి గాని ఈ సృష్టిలో నువ్వు ఏది చూసినా ఇవి నా తేజస్సు నుంచే ఇవన్నీ ఉద్భవించాయి. సో మనం ఎక్కడ ఏ అందాన్ని చూసినా, ఏ వైభవాన్ని చూసినా, ఏ సంపదను చూసినా అవన్నీ కూడా భగవంతుడి యొక్క తేజ నుంచి ఉద్భవించినవే అని చెప్పి ఆయన ఇక్కడ చెప్తున్నారు. ఇక్కడ
మరి చిన్న వటపత్ర సాయి అని శ్రీకృష్ణుడు చిన్న పత్రం మీద ఆయన కాలి బొట్టన వేలని చిన్న పిల్లలు ఎలా అయితే పెట్టుకుంటారో అలా పెట్టుకోవడం చూస్తున్నా. అంటే ఇది ఎక్కడ చూస్తాము అంటే నరనారాయణుడు అనే ఋషి ఆయన ఈ జగత్తు విలీనం అవడం ఇదంతా ఎలా ఉంటుంది అని ఆయన గొప్ప భక్తుడు. భాగవతంలో స్టోరీ అన్నమాట ఇది. ఆయన ఎలా ఉంటుందా అని ఆయన అనుకున్నప్పుడు భగవంతుడు ఆ విలీనమైన టైంలో ఆయనను ఇలా ఆకులో చూడటం జరుగుతుంది అనమాట భగవంతుడిని. సో అది ఇక్కడ చూపిస్తున్నారు. ఇంకొక చిన్న మాట ఏమి అంటారంటే ఒక సైడ్ స్టోరీ, భగవంతుడి పాదాలు కోసం మరి భక్తులందరూ తపిస్తూ ఉంటారు కదా. సో ఆ పాదాలలో ఉన్న రుచి ఏమిటో చూద్దామని భగవంతుడు తన పాదాలని నోట్లో అక్కడ పెట్టుకున్నారు అని చెప్పి ఒక చిన్న కథలాగా చెప్తూ ఉంటారు. సో ఎనీవే ఆ వటపత్రంలో ఉన్న టైం ఏది అంటే ఆ సృష్టి విలీనం అవ్వడం చూడాలని ఆయన అనుకున్నప్పుడు అది జరుగుతుండగా ఆయన భగవంతుని ఇలా చూడటం జరుగుతుంది. సో ఈ ప్రపంచంలో అందమైనవి మరి వైభవపేతమైనవి తేజోమయమైనవి ఇవన్నీ కూడా నా తేజస్సులో ఒక అంశమే. తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. వాటన్నిటికీ అది వచ్చిందంటే ఆ వైభవం కానీ ఐశ్వర్యం కానీ ఏదైనా సౌందర్యం కానీ నా తేజస్సు నుండే వచ్చాయి. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఇక ఇన్ని రకాలుగా బహునైతేన ఇన్ని విధాలుగా కిం జ్ఞాతేన నీకు చెప్పాల్సిన అవసరం తెలియజేయాల్సిన అవసరం ఏముంది అర్జున. విష్టభ్యాహమిదం కృత్స్నం ఈ విశ్వం అంతా కూడా నేను ఏకాంశేన స్థితో జగత్ ఒక్క అంశతోనే ఈ విశ్వం అంతా నేను వ్యాపించి పోషిస్తున్నాను. ఇక నీకు ఇన్ని విధాలుగా చెప్పాల్సిన అవసరం ఏముంది అర్జున. మరి నేను విష్టభ్యాహం అంటే విష్టభ్య అంటే వ్యాపించి అహం నేను ఇదం ఈ సమస్తాన్ని వ్యాపించి నేను కృత్స్నం అంటే ఈ సమస్తాన్ని నేను వ్యాపించి ఏకాంశేన ఒక్క అంశతోనే స్థితుడనై ఉన్నాను ఈ జగత్తులో. సో ఈ సవిస్తరమైన ఈ జ్ఞానాన్ని నీకు ఇంకా ఇంతకంటే చెప్పాల్సిన అవసరం ఏముంది. నువ్వు ఒక్క విషయం తెలుసుకో, నేను ఒక్క అంశతోనే ఈ సమస్త విశ్వాన్ని కూడా వ్యాపించి పోషిస్తే అందులో స్థితుడనై ఉన్నాను అని చెప్తున్నారు. సో ఒక చిన్న అంశతోనే నేను అంటే భగవంత్ శక్తి అంతా ఇక్కడ లేదు, ఆయన శక్తి ఇంకెంతో ఉంది. పురుష సూక్తంలో కూడా చెప్తారు ఈ సృష్టి మొత్తం కూడా భగవంతుడి శక్తిలో 3వ వంతు కూడా లేదు అని. కాబట్టి ఆయన శక్తి ఇంకెంతో ఉన్నది. కాబట్టి ఆయన ఒక చిన్న అంశతోనే నేను ఈ సృష్టి అంతా వ్యాపించి పోషిస్తున్నాను. ఇక నీకు ఇంతకంటే నేను ఇంకా డీటెయిల్డ్గా ఏం చెప్తాను ఈ జ్ఞానం గురించి. ఈ విషయం తెలుసుకో, నా చిన్న అంశతో నేను ఈ సమస్త విశ్వంలోనూ వ్యాపించి పోషిస్తున్నాను. ఆయన శక్తి అంతా కూడా అవసరం లేదు, చిన్న అంశతోనే ఆయన విశ్వాన్ని మొత్తం పోషించగలుగుతున్నాను అని చెప్పి ఈ అధ్యాయంలో చెప్పారు. సో అది ఈ 10th చాప్టర్. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే అంటే సారాంశంగా జస్ట్ ఎన్నో నేర్చుకున్నాము, ఎన్నో చూసాము. కాకపోతే సారాంశంగా ఫైనల్ గా ఒక లైన్ అదేమిటో చూద్దాము. కనిపిస్తోంది కదా. దేవదేవుడైన శ్రీకృష్ణ భగవాను వివిధ విభూతులు, ఆయన యొక్క వివిధ విభూతులు తెలుసుకోవడం ద్వారా మనం అన్నింటా శ్రీకృష్ణుడి ఉనికిని అర్థం చేసుకోగలుగుతాం. ఇందాక మనం ఆ శ్లోకం దగ్గర చెప్పుకున్నాం కదా, నువ్వేది చూస్తున్నా, కదిలేదైనా కదలనిదైనా ఏదైనా సరే మరి అన్నీ కూడా నా యొక్క తేజస్సు నుంచే వచ్చాయి అని చెప్పి భగవంతుడు చెప్పడం. సో యద్యద్విభూతి సత్వం శ్రీమదూర్జితమేవ. ఎంత అందమైనమైన వైభవంతమైన
తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. అది ఇంకా ఏం చెప్పారు, నా విభూతులకి దివ్యానాం విభూతి నా అంతోస్తి, నా దివ్య విభూతులకు అంతం లేదు, ఈ చెప్పిందంతా జస్ట్ ఒక సూచన మాత్రంగానే, ఇంకా నీకు ఈ జ్ఞానం గురించి నీకు ఇంకా ఇంతకంటే వివరంగా అసలు ఇంత వివరంగా చెప్పాల్సిన అవసరం ఏముంది అర్జున, నేను ఒక చిన్న అంశతోనే ఈ మొత్తం జగత్తును కూడా నేను వ్యాపించి పోషిస్తున్నాను అని చెప్పి, నేను లేందే మరి కదిలేది కదలనేది ఏది కూడా ఇక్కడ ఉనికిలో ఉండదు. మీరేది చూసినా ఏది పని చేస్తోందని మీరు అనుకున్నా, మీ కంటి ముందు ఏది కనిపిస్తున్నా అది నేను లేనిదే ఇక్కడ ఉనికిలో ఉండదు అని భగవంతుడు చెప్పడం జరిగింది. బిల్డింగ్ కట్టించారు, భగవంతుడు కట్టించారా ఏమిటి అని మనబోటి వాళ్ళకి ఎవరికైనా డౌట్ వచ్చిందనుకో, దాని అర్థం ఏమిటి అంటే ఆ బిల్డింగ్ ఎక్కడి నుంచి వచ్చింది, ఆ రాళ్ళు ఎక్కడి నుంచి వచ్చాయి, ఆ పదార్థం ఎక్కడి నుంచి, అన్ని భూమి భగవంతుడు సప్లై చేసిన పంచభూతాల నుంచే కదా ఏదొచ్చినా. మనం సైన్స్, కెమిస్ట్రీ, మ్యానుఫ్యాక్చరింగ్ ఉత్పత్తి చేస్తున్నాము, సైకిళ్ళు, కార్లు ఇవన్నీ భగవంతుడు చేశాడంటే ఆ భగవంతుడు ఇచ్చిన జ్ఞానం ఏమిటి, భగవంతుడు ఇచ్చిన శరీరం ఏమిటి, ఆయన ఇచ్చిన మైండ్ ఏమిటి, ఆయన ఇచ్చిన తెలివితేటలు ఏమిటి, ఆయన ఇచ్చినటువంటి ఘన పదార్థాలు ఇవన్నీ తయారు చేయడం, ఇనుము కావాలి, ఇవి అన్నీ ఎక్కడి నుంచి వచ్చాయి, భూమి ఎక్కడి నుంచి వచ్చింది. సో సమస్తము కూడా బై ప్రోడక్ట్స్, కానీ రా మెటీరియల్ ఇచ్చింది ఎవరు అంటే భగవంతుడే, ముడి పదార్థం ఇచ్చింది ఆయనే. కాబట్టి అది ఇక్కడ అర్థం. హరే కృష్ణ. మరి ఈరోజు ఈ